วัสดีค่ะ มื้อนี้เป็นมื้อที่สอง บึงสีพามาเก็บผักบุ้งอีกพี่น้อง รอบที่แล้ว บึงสีเอาไปแกงแซ่บแซ่บ รอบนี้มาเก็บอีก ติดใจค่ะ ตามไปเลยพี่น้อง มาเก็บซอยกันค่ะ มาค่ะพี่น้อง เฝ้าเก็บ เฝ้าเก็บเฝ้าเมือ เฝ้าเก็บเฝ้าเมือพี่น้อง มีแต่กรอบๆ ค่ะพี่น้อง บึงสีสิเอาให้เบิ่ง พุ้นน่ะ หลายแฮงคักพี่น้อง หลายหลาย มาพี่น้องมาเก็บทั้งพี่ นี่ค่ะ ยังอ่อนๆ อยู่ก็มีพี่น้อง พุ้น โอ้ย นี่ค่ะ พุ้น เบิ่งพี่น้องกกนี่ อ่อนแฮง กกนี่ก็อ่อนพี่น้อง มีแต่อ่อนๆ ให้เบิ่งผักบุ้งเด้อค่ะ อย่าเบิ่งนมเบิ่งสี โอ้ย หลายพี่น้อง นี่ค่ะ นี่ค่ะ อ่อนๆ อ่อนๆ ค่ะพี่น้อง เดี๋ยวไปทางพุ้นค่ะ ตามมาทางนี้เลยค่ะพี่น้อง มาค่ะ มาค่ะ โอ้ย บึงสีพาหม่นป่า นี่ นี่ค่ะ หลายแฮงค่ะพี่น้อง เดี๋ยวบึงสีสิไปแกงส้ม แล้วเดี๋ยวสิรีวิวให้พี่น้องเบิ่งเนาะค่ะ พุ้น โอ้ย หลายค่ะ นี่ค่ะพี่น้อง ดงมันคักคัก ดงคักดงแน่อีหลีพี่น้อง สิไปแกงกินแซ่บๆ เนาะค่ะเนาะ สิไปเฮ็ดแกงส้มหรือสิแกงเทโพเดี๋ยว รอบที่แล้วบึงสีเฮ็ดแกงส้มแซ่บค่ะพี่น้อง นี่ค่ะ บึงสีสิให้เบิ่ง ยังหลายคือเก่าค่ะ ยังหลายคือเก่า ยังหลายคือเก่าพี่น้อง เป็นดงเลยพุ้น เป็นดงเลยพี่น้อง เป็นดงเลยค่ะ พุ้น พุ้น เป็นดงเลยค่ะ เป็นดงบักอย่างหลายเลย มีแต่ยอดอ่อนๆ ยอดงามๆ โอเคเนาะค่ะ มื้อนี้บึงสีเก็บได้หลายแล้วพี่น้อง เบิ่ง พุ้น คันแกงก็สิได้หม้อใหญ่ๆ เดี๋ยวสิเอาไปแบ่งกับคุณนายทาราด ไปแกงกินนำกันเนาะพี่น้อง โอเคค่ะ ขอบคุณหลายๆ ที่ติดตามนะพี่น้อง พ้อกันคลิปหน้าเนาะค่ะ สำหรับคลิปนี้ พอแค่นี้ก่อน อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตามให้บึงสีนำเด้อค่ะ สิได้บ่พลาดคลิปหน้าเนาะพี่น้อง คลิปต่อๆ ไป ถ้ากดติดตามแล้วมันก็จะเด้งดึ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 งขึ้นเลยเนาะพี่น้อง โอเคค่ะ บ๊ายบาย สวัสดีค่ะ